가수 임영웅의 단독쇼 위아 히어로 임영웅이 방송을 하루 앞두고 시청자의 설렘을 자극시키고 있습니다. 25일 KBS는 임영웅의 단독쇼 위아 히어로 임영웅의 무편집 읽는 영상을 오픈. 2021년의 마지막 일요일이 다가왔음을 알려 시청자를 두근거리게 했습니다. 공개된 영상에는 현란한 기타 사운드를 배경으로 등장한 임영웅의 모습이 시선을 집중시켰습니다. 역대급 스케일의 무대에 오른 임영웅은 명곡 사내의 첫 소절을 불러 진한 감동을 선사. 짧은 시간 만에 보는 이들을 사로잡아 본방송에 대한 기대를 더욱 높이고 있습니다. 뿐만 아니라 단독쇼 위아 히어로 임영웅에서 임영웅은 정규 앨범 중 한 곡을 최초로 선공개하며 팬들의 사랑에 답했습니다. 또 임영웅은 곡에 어울리는 다양한 스타일링으로 천의 얼굴을 자랑하는 동시에 그만의 깊은 음색을 예고했습니다. 현장의 뜨거운 열기를 그대로 담아낸 단독쇼 위아 히어로 임영웅은 방송 이후 VOD 서비스를 진행하지 않으며 오직 단 한 번의 감동을 시청자에게 선물